오늘의 워드체인 게임은 감사 사전 전공 감사 사전 전공 감사 사전 전공 감사 사전 전공 감사 gratitude 사전 dictionary 전공 major 감사 사전 전공 감사 사전 전공 감사 사전 전공 루켓의 겜포 그녀는 그녀를 지지해준 모든 사람들에게 감사를 표했어요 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 감사를 표했어요 모든 사람들에게 감사를 표했어요 그녀를 지지해준 모든 사람들에게 감사를 표했어요 그녀는 그녀를 지지해준 모든 사람들에게 감사를 표했어요 She expressed her gratitude to all those who had supported her. 모르는 단어가 있으면 사전을 찾아보세요. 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 저의 대학 전공은 경영학입니다. 저의 대학 전공은 경영학입니다. 저의 대학 전공은 경영학입니다. 저의 대학 전공은 경영학입니다. OK, last review. 감사 사전 전공, 감사, gratitude, 사전 dictionary, 전공 major. 감사 사전 전공, 감사 사전 전공, 감사 사전 전공, 감사 사전 전공. 네, 여러분 수고했어요. 자, 화이팅! 자, 화이팅! 자, 화이팅!